뮤직. 네, 안녕하세요. 램프 뮤직의 진희입니다. 오늘 보여드릴 악기는 오션 드럼이라는 악기인데요. 네, 이렇게 생겼습니다. 네, 일단 소리를 한번 들려드릴게요. 네, 이 속에 있는 알갱이들로 소리를 내는 건데요. 두 가지 소리가 납니다. 이렇게 뒤집으면 조금 더 묵직하고 풍성한. 한번 들어볼게요. 네, 이 악기가 어떻게 쓰이는지 간단한 루프를 하나 만들었는데요. 그 루프에 한번 입혀보겠습니다. 보러 가시죠.